हेलो ऑल नमस्ते वेलकम टू वदवो डिजाइनर स्टूडियो दिस इज मोनिका सो ई रोज एपिसोड लो मंचि कंचुपट्टु सारीस चूपिंचबोतुन्नानंडि ब्राइडल कलेक्शन अंटे ब्राइड्स कंटे ब्राइड्स मनिया कादु एवरैना कट्टुकोवच्चु कानी ब्राइड्स कैते इंका सूपर गा सेट अय्ये सारीस अन्नमाट ఫస్ట్ మీరు గనక డైరెక్ట్ స్టోర్ విజిట్ చేయాలి అనుకుంటే అడ్రస్ నోట్ చేసుకోండి జెఎన్టీయు మెట్రో స్టేషన్ నుంచి కాస్త ముందుకు వచ్చారంటే వసంత్ నగర్ కాలనీ అని కమాన్ కనబడుతుంది కమాన్ ఎంటర్ అవ్వగానే ఫస్ట్ రైట్ తీసుకుంటే ఫోర్త్ బిల్డింగ్ అడ్రస్ లో ప్రాబ్లం ఉన్నా కాల్ చేయండి లొకేషన్ షేర్ చేసి ఈజీగా గైడ్ చేస్తాము అండ్ మీరు గనక ఛానల్ ని ఫస్ట్ టైం చూస్తున్నట్లయితే ఇమీడియట్ గా సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ క్లిక్ చేయండి బికాజ్ రోజు కొత్త కొత్త వీడియోస్ పెడుతూ ఉంటాం కదా మిస్ అవ్వకుండా ఉంటారు అండ్ ఈ రోజు ఎపిసోడ్ లో మనం చూడబోతున్న ఫస్ట్ సారీ చూసేయండి మంచి సీ గ్రీన్ కి రెడ్ కలర్ కాంబినేషన్ फस्ट पैन वेपन बॉर्डर चूस टू इंच बॉर्डर वे कंप्लीट गोल्डन जरी वीविंग नीट डायमंड पैटर्न अंडट पीकॉक स्टाइल बॉर्डर किंद वेपन बॉर्डर्स चूस पैन बॉर्डर किंद रिपीट नेक्स्ट बॉर्डर चूस्त कदा ईजी डायमंड कट पैटर्न बॉर्डर तो नीट टू इंच नेक्स्ट अंत मन की फ्लोरल पैटर्न फ्लोरल क्रीपर्स अंड पीकॉक्स इच्छा सो मन की किंद वेपन बॉर्डर ईजी एट इंच बॉर्डर इच्छा कंप्लीट कट्टुकुंटे इला उंटुंदी बॉर्डर स्टाइल बॉडी पार्ट अंत चूस्त कदा मन की टिश्यू वे सारी ओवरऑल अंड कई वरकू मन की फ्लोरल पैटर्न इच्छा अंड फ्लोरल का मन की कॉपर्स एंटीक गोल्ड कन पड़ता पल्लू चूसे कॉन्ट्रास्ट पल्लू कंप्लीट वीविंग स्टाइल एंटीक एंटीक फिनिशिंग कन पड़ती मन की पल्लू अंड ब्लौज ऑब्वियसली मन की मंची पट्टू ब्लौज इच्छा टिश्यू स्टाइल इला वस्तु मंची टिश्यू ब्लौज सारी बॉर्डर ब्लौज इच्छा इला वस्तम पैटर्न सिंपल ऐ स्टिचना चाली बिकाज हाँ अंत पट बॉर्डर वे कदा चाल चला बनपड़ी प्रईज 16,125 16 वेल ₹25 पड़ती नेक्स्ट कलर चूदा सो मैं नेक्स्ट कांबिनेशन चूसे ग्रीन की रेड कलर कांबिनेशन तो चूस्ना बोथ द साइड्स मन की 7 इंचेस 6 टू 7 इंचेस कड्डी पैटर्न बॉर्डर पैन वेपन सिंपल ऐ कड्डी पैटर्न बॉर्डर किंद वेपन कड्डी पैटर्न बॉर्डर तो मन की गोल्डन जरी बॉर्डर वे गोल्डन जरी वीविंग पैटर्न बॉर्डर अन्ट ड्रॉप मोटिव्स लोटस अला नीट अंटे मन की क्रीपर स्टाइल नीट बॉर्डर वेल्लिपोतुंदि किंद वेपन बॉर्डर लो बॉडी पार्ट अंत प्लेन ग्रीन पट्टुलो वच्चेसिंदि पल्लू कूडा चूसेयंडि कॉन्ट्रास्ट गोल्डन जरी वीविंग पल्लू अंड ब्लौज वच्चेसि ऑब्वियसली मन की कॉन्ट्रास्ट वीविंग पैटर्न ब्लौज इला वच्चेस्तुंदि ब्लौज स्टाइल सारी लो वच्चिनंत कड्डी पैटर्न बॉर्डर ब्लौज लो तीसुकुन्नामु प्राइस 27,770 पड़ती नेक्स्ट कलर चूदा सो मैं नेक्स्ट कांबिनेशन येलो विथ पिंक कलर कांबिनेशन तो चूस्ना पैन वेपन बॉर्डर चूडी ईजी 4 to 5 इंचेस मंची कॉन्ट्रास्ट कलर पैन सिल्वर कड्डी पैटर्न बॉर्डर अंड बोथ द साइड्स चेक्ड पैटर्न చిన్న చిన్న పోల్కా డాట్ అన్నమాట కింద వైపున బోర్డర్ చూసేయండి ఈజీగా మనకి 8 ఇంచెస్ బోర్డర్ ఇచ్చారు అండ్ అంతా కూడా వీవింగ్ స్టైల్ ఎక్కడ కూడా గ్యాప్ లేకుండా కంప్లీట్లీ వీవింగ్ అన్నమాట బోర్డర్స్ అంతా కూడా బాడీ పార్ట్ చూసేయండి చిన్న చిన్న పోల్క అంటే ఫ్లోరల్స్ వచ్చేసాయి సింగిల్ జరీ వీవింగ్ తో కంప్లీట్ సారీ అంతా ఫ్లోరల్ ప్యాటర్న్ అంటే ఫ్లోరల్ మోటివ్స్ వచ్చేసాయి పల్లు కూడా చూసేయండి కాంట్రాస్ట్ పల్లు కంప్లీట్ వీవింగ్ స్టైల్ లో అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ లో ప్లెయిన్ బ్లౌజ్ వచ్చేస్తుంది సారీ లో వచ్చిన బోర్డరే బ్లౌజ్ లో కూడా తీసుకున్నాము प्राइस 22,000 22,000 नेक्स्ट कलर चुदा सो मैं नेक्स्ट सारी गोल्ड टिश्यू सारी चूस्ट ग्रीन कांबिनेशन पैन वेपन मैं कॉन्ट्रास्ट ग्रीन काबट्टी ग्रीन बॉर्डर 4 to 5 इंचेस अंत गोल्डन जरी वीविंग डायमंड पैटर्न बोथ द साइड्स चेक्ड पैटर्न चेक्स मध्य फ्लोरल्स अंड नीट लोटस स्टाइल बॉर्डर तो एंड अयिपोयिंदि किंद वेपन बॉर्डर चूडंडि पैन वच्चिन बॉर्डर किंदंता इच्चेसि मिगिलिनंता चूस्तुन्नारु कदा सेपरेशन बॉर्डर्स लागा इला फ्लोरल्स पीकॉक्स అండ్ సేమ్ మళ్ళీ ఫ్లోరల్స్ ఇచ్చారు సో మనకి కింద వైపున బార్డర్ చాలా పెద్దగా అయిపోయింది మీరు కంప్లీట్ గా కట్టుకుంటే బార్డర్ అనేది ఇలా కనబడుతుంది డైమండ్ ప్యాటర్న్ తో పాటు ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్ కూడా కనబడుతుంది బాడీ పార్ట్ అంతా చూసేయండి గోల్డెన్ టిష్యూ అండ్ కింద నుండి పై వరకు ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్ పల్లు కూడా చూసేయండి మనకి కాంట్రాస్ట్ గ్రీన్ పల్లు కంప్లీట్ గోల్డెన్ జరీ వీవన్ తో అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్ టిష్యూ స్టైల్లోనే ఉంటుంది బ్లౌజ్ ప్యాటర్న్ కూడా శారీలో వచ్చినంత బోర్డరే బ్లౌజ్ లో వచ్చేసింది సో మీరు హ్యాండ్స్ కి ఫుల్ గా పెట్టి చేసుకొని నెక్ కూడా వర్క్ అవసరం లేదండి బికాజ్ టిష్యూ కదా మీరు సింపుల్ గా స్టిచ్ చేయించుకున్న లుక్ ఆటోమేటిక్ గా రిచ్ గా కనబడుతుంది ప్రైస్ 18,375 18,375 నెక్స్ట్ కలర్ చూద్దాం సో మన నెక్స్ట్ శారీ మెరూన్ విత్ గోల్డ్ కాంబినేషన్ తో తీసుకున్న శారీ బోత్ సైడ్స్ మనకి గోల్డెన్ టిష్యూ బోర్డర్స్ వచ్చేసాయి ఈజీగా 6 ఇంచెస్ గోల్డెన్ టిష్యూ బోర్డర్స్ బాడీ పార్ట్ అంతా కూడా చూడండి మెరూన్ పైన గోల్డెన్ జరీ వీవింగ్ తో డైమండ్ ప్యాటర్న్ డైమండ్స్ మధ్యలో అంతా కూడా చిన్న చిన్న ఫ్లోరల్స్ వచ్చేసాయి సూపర్ గా ఉంటుంది పెళ్లి కూతురుకి అయితే చాలా చాలా బాగుంటుంది శారీ చూస్తున్నారు కదా స్పెషల్లీ బ్రైడ్స్ కి పర్ఫెక్ట్ గా సెట్ అవుతుంది శారీ అనేది
పళ్ళు కూడా చూసేయండి, మనకి రన్నింగ్ ప్యాటర్న్ లో వచ్చేసింది. అంటే వీవింగ్ ఉందండి, నేను చెప్పేది కలర్ అంటే సేమ్ మెరూన్ లో రన్ అయిపోతుంది, కానీ కంప్లీట్ పళ్ళుకి డిఫరెంట్ వీవింగ్ వచ్చేసింది. అండ్ బ్లౌజ్ మనకి, సో బ్లౌజ్ మనకి వీవింగ్ ప్యాటర్న్ లో ఇచ్చారండి. బ్యూటిఫుల్ బ్లౌజ్ రన్నింగ్ ప్యాటర్న్ లో అన్నమాట, వీవింగ్ స్టైల్. బార్డర్ కూడా చూడండి, శారీలో వచ్చిన బార్డరే ఇచ్చారు. మీరు సింపుల్ గా ఈ బ్లౌజ్ స్టిచ్ చేయించుకుంటే చాలండి, వర్క్ బ్లౌజ్ కూడా పనికిరాదు, అంత బాగుంటుంది. ప్రైస్ 37,125, 37,125. నెక్స్ట్ కలర్ చూద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ చూసేయండి, ఆలివ్ గ్రీన్ కి బ్లూ కలర్ కాంబినేషన్ తో తీసుకున్న శారీ. రెగ్యులర్ శారీస్ గా కాకుండా కాస్త యూనిక్ కలర్ కాంబినేషన్స్ కావాలి అనుకుంటే దిస్ ఇస్ ద బెస్ట్ ఆప్షన్. చాలా యూనిక్ గా ఉంటుంది అండ్ రాయల్ గా కూడా కనబడుతుంది. వెడ్డింగ్స్ కైనా రిసెప్షన్స్ కైనా రెండు పర్ఫెక్ట్ గా సెట్ అయ్యే కాంబినేషన్. పైన వైపున బోర్డర్ చూసేయండి, ఈజీగా ఒక 5 to 6 inches బోర్డర్, అంతా కూడా గోల్డెన్ జరీ వీవింగ్ తో. చెక్స్ ప్యాటర్న్, చెక్స్ మధ్యలో అంతా కూడా లీఫ్ మోటివ్స్ వచ్చాయి. పైన వచ్చిన బోర్డరే కింద వైపున మధ్యలో ఇచ్చేసి, కింద వైపున వచ్చేసి కంప్లీట్ డైమండ్ ప్యాటర్న్ అండ్ పైన వైపున అంతా కూడా డ్రాప్ స్టైల్ మోటివ్స్ వచ్చాయి. సో మనకి కింద వైపున బార్డర్ చాలా పెద్దగా ఇచ్చారు, ఒక 10 to 12 inches బార్డర్. మీరు కంప్లీట్ గా కట్టుకుంటే ఇలా బార్డర్ అనేది కనబడుతూ ఉంటుంది. బాడీ పార్ట్ చూసేయండి, మనకి గోల్డెన్ జరీ వీవింగ్ తో డైమండ్స్, డైమండ్స్ మధ్యలో అంతా కూడా ఫ్లోరల్. పళ్ళు చూస్తున్నారు కదా, కాంట్రాస్ట్ పెద్ద పళ్ళు, 1 meter పళ్ళు ఇచ్చారు, కంప్లీట్ గోల్డెన్ జరీ వీవింగ్. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్, శారీలో వచ్చినంత పెద్ద బార్డరే బ్లౌజ్లో ఇచ్చారు. వీవింగ్ స్టైల్ అండి, కంప్లీట్గా మనకి అంటే బ్లౌజ్లో కూడా ప్లెయిన్ కాదు, కంప్లీట్ వీవింగ్ వచ్చేసింది మనకి బ్లౌజ్లో కూడా. ప్రైస్ 38,625, 38,625 పడుతుంది. నెక్స్ట్ కాంబినేషన్ చేద్దాం. విత్ మెరూన్ కాంబినేషన్ లో చూస్తున్నామండి, బోత్ ద సైడ్ సేమ్ సైజ్ సేమ్ స్టైల్ బార్డర్స్ వచ్చేసాయి. మంచి గోల్డెన్ జరీ వీవింగ్ తో డైమండ్ ప్యాటర్న్ బార్డర్ మధ్యలో ఇచ్చేసి బోత్ ద సైడ్స్ పీకాక్ వీవింగ్ బార్డర్స్ వచ్చాయి అన్నమాట. బాడీ పార్ట్ అంతా చూడండి, గోల్డెన్ జరీ వీవింగ్ తో చెక్స్ ప్యాటర్న్, చెక్స్ మధ్యలో అంతా కూడా అంటే కంప్లీట్ గా ముగ్గు జరీ వీవింగ్ ఉంటుంది కదా, అలా ఇచ్చారు. సో మనకి శారీ అంతా క్రీపర్స్, మధ్యలో మాత్రం కాస్త ముగ్గు వీవింగ్ లాగా కనబడుతుంది. శారీ మాత్రం సూపర్బ్ గా ఉంది, కంప్లీట్ యూనిక్ శారీ అని చెప్తున్నాను. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ పళ్ళు కంప్లీట్ గోల్డెన్ జరీ వీవింగ్ తో. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ మెరూన్ బ్లౌజ్ ఇచ్చారు, శారీలో వచ్చినటువంటి బార్డరే బ్లౌజ్ లో కూడా వచ్చేసింది. 34,950, 34,950 పడుతుంది. కలర్ కాంబినేషన్ చెప్తున్నాను కదా, పట్టులు ఇలాంటి కాంబినేషన్స్ బ్లాక్ రావడం చాలా తక్కువ అండి. సో వచ్చినప్పుడే తీసేసుకోవాలి కావాలి అనుకునే వాళ్ళు. నెక్స్ట్ కలర్ చూద్దాం. మన నెక్స్ట్ కాంబినేషన్ లావెండర్ కి కాపర్ సల్ఫేట్ బ్లూ కలర్ కాంబినేషన్ తో తీసుకున్నాము. బోత్ ది సైడ్స్ మనకి ఫస్ట్ పైన వైపున బార్డర్ చూస్తున్నారు కదా, 3 to 4 inches బార్డర్ వచ్చింది. గోల్డెన్ జరీ వీవింగ్ తో నీట్ గా మనకి ప్యాటర్న్ అనేది స్లాంటింగ్ లైన్స్ అనమాట. అండ్ టెంపుల్ స్టైల్ బార్డర్ తో ఎండ్ చేసాము బోత్ ది సైడ్స్. పైన వైపున వచ్చిన గోల్డెన్ జరీ బార్డర్ ఏదైతే ఉందో కింద వైపున కూడా సేమ్ అదే బార్డర్ ఒక 3 to 4 inches వచ్చేసింది. మన నెక్స్ట్ బార్డర్ ఏదైతే ఉంటుందో అది గోల్డెన్ జరీ వీవింగ్ తో ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్. సో మనకి ఇదే ప్యాటర్న్ హైలైట్ అవుతుందండి, బికాస్ మనం కంప్లీట్ గా కట్టుకున్నప్పుడు రెండు బాగా కనబడుతూ ఉంటాయి. బాడీ పార్ట్ అంతా చూస్తున్నారు కదా, డ్రాప్ స్టైల్ మోటివ్స్ వచ్చేసాయి. సేమ్ ఇలాంటి వీవింగ్ లోనే కంప్లీట్ గోల్డెన్ సారీ వీవింగ్ తో చిన్న చిన్న డ్రాప్ మోటివ్స్, కానీ దగ్గర దగ్గరగా నిండుగా వెళ్ళిపోతున్నాయి సారీలో, ఎక్కడ కూడా గ్యాప్ లేకుండా. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ పళ్ళు కంప్లీట్ గోల్డెన్ జరీ వీవింగ్ తో రిచ్ పళ్ళు ఇచ్చారు. కలర్ కాంబినేషన్ వెరీ యూనిక్ కాంబినేషన్. అండ్ బ్లౌజ్ మనకి ఆబ్వియస్లీ కాంట్రాస్ట్ బ్లౌజ్, కాంట్రాస్ట్ లో ప్లెయిన్ పట్టు బ్లౌజ్ ఇచ్చారు. శారీలో వచ్చినటువంటి బార్డరే బ్లౌజ్ లో కూడా వచ్చేసింది. ప్రైస్ 19,275, 19,275 పడుతుంది. నెక్స్ట్ కాంబినేషన్ చూద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ రెడ్ విత్ బ్లూ కలర్ కాంబినేషన్ తో చూస్తున్నాము. పైన వైపున ఒక 3 inches కడ్డి బార్డర్ అండ్ బోత్ ద సైడ్స్ చెక్డ్ ప్యాటర్న్ విత్ పోల్కా డాటెడ్ బార్డర్. కింద వైపున బార్డర్ కూడా చూసేయండి, ఈజీగా మనకి 10 inches బార్డర్ ఇచ్చారు. మధ్యలో కడ్డి బార్డర్ పెద్దగా ఒక 6 inches ఇచ్చేసి బోత్ ద సైడ్స్ పీకాక్ వీవింగ్ బార్డర్ ఇచ్చారనమాట. బాడీ పార్ట్ చూస్తున్నారు కదా, సో బాడీ పార్ట్ చూస్తున్నారు కదా, కింది నుండి పై వరకు కంప్లీట్ ఫ్లోరల్ అండ్ క్రీపర్ ప్యాటర్న్ గోల్డెన్ జరీ వీవింగ్ తో. అండ్ అలాగే ఫ్లోరల్స్ కి మాత్రం మనకి రెడ్ జరీ వీవింగ్ తో అంటే అవుట్లైన్ ఇచ్చారు. సో దూరం నుంచి చూసే వాళ్ళకి కూడా ఫ్లోరల్స్ బాగా ఎలివేట్ అవుతూ ఉంటాయి, క్రీపర్స్ మాత్రం సటిల్ గా కనబడతాయి, ఫ్లోరల్స్ మాత్రం ఎలివేషన్ చాలా బాగా వస్తుంది. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ పళ్ళు కంప్లీట్ గోల్డెన్ జరీ వీవింగ్ తో రిచ్ 1 meter పళ్ళు ఇచ్చారండి. అండ్ బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ బ్లౌజ్, శారీలో వచ్చినంత పెద్ద బార్డరే బ్లౌజ్ లో కూడా ఇచ్చారు. ఇలా వస్తుంది అనమాట బ్లౌజ్ ప్యాటర్న్. 17,625, 17,625 పడుతుంది. బ్యూటిఫుల్ కాంబినేషన్. నెక్స్ట్ చూద్దాం. సో మన లాస్ట్ బ్యూటిఫుల్ శారీ చూడండి, ఏ బ్రైడ్స్ కైనా
లేదు ఎవ్వరికైనా పర్ఫెక్ట్ గా సెట్ అయ్యే శారీ. మంచి సిల్వర్ అండ్ సీ గ్రీన్ కాంబినేషన్ తో తీసుకున్నాము. బోత్ ద సైడ్స్ మనకి 8 inches సీ గ్రీన్ బార్డర్ స్ట్రాప్ స్టైల్ బార్డర్ అండ్ అలాగే మనకి ఈ స్ట్రాప్ ప్లెయిన్ గా కాదండి, గోల్డెన్ శారీ వీవింగ్ తో పెద్ద పెద్ద రుద్రాక్ష మోటర్స్ వచ్చాయి. సేమ్ బోత్ ద సైడ్స్ సేమ్ ప్యాటర్న్ బార్డర్, బాడీ పార్ట్ అంతా చూస్తున్నారు కదా సిల్వర్ టిష్యూ వచ్చేసింది అండ్ గోల్డెన్ జరీ వీవింగ్ తో చిన్న చిన్న ఫ్లోరల్ మోటివ్స్ వచ్చాయి. సో శారీలో నిండుగా టిష్యూ అండ్ గోల్డెన్ జరీ వీవింగ్ ఫ్లోరల్స్ రెండు కనబడుతూ చాలా బాగుంటుంది. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ అంటే కాంట్రాస్ట్ కూడా కాదండి, రన్నింగ్ ప్యాటర్న్ ఇచ్చేసి కంప్లీట్ వీవింగ్ స్టైల్ పళ్ళు ఇచ్చారు. అంటే సిల్వర్ ది సిల్వరే రన్ అవుతుంది, బార్డర్ స్టైల్ బార్డర్సే రన్ అవుతూ కంప్లీట్ వీవింగ్ స్టైల్లో ఇచ్చారనమాట మనకి పళ్ళు అనేది. బ్లౌజ్ వచ్చేసి రన్నింగ్ ప్యాటర్న్ బ్లౌజ్ ఇచ్చారు, టిష్యూ బ్లౌజ్ ఇలా వస్తుంది. బ్లౌజ్ ప్యాటర్న్ ప్రైస్ 19,875, 19,875. సో చూసారు కదా ఈ రోజు ఎపిసోడ్ లో మంచి కంచిపట్టు శారీస్, హోప్ మీకు నచ్చాయని అనుకుంటున్నాను. పర్చేస్ చేసుకోవాలి అనుకునే వాళ్ళు సింపుల్ గా మీకు నచ్చిన శారీస్ ని స్క్రీన్ షాట్ చేసి వాట్సాప్ నంబర్ కి పంపించి పర్చేస్ చేసుకోవచ్చు. ఇఫ్ ఇట్ ఆల్ మీరు మళ్ళీ చూడాలి అనుకుంటే, పట్టు శారీస్ కదా ఇన్వెస్ట్ చేస్తున్నాము అనుకున్నప్పుడు జస్ట్ మీరు ఏ శారీ అయితే కొనుక్కోవాలనుకుంటున్నారో చెప్తే వీడియో కాల్ చేసి మీకు కంప్లీట్ గా చూపించి పర్చేస్ చేసేసుకోవచ్చు. అండ్ మీరు ఎలాంటి కలెక్షన్ ఎక్స్పెక్ట్ చేస్తున్నారో కమెంట్స్ లో మెన్షన్ చేస్తే నెక్స్ట్ టైం అలాంటి వాటితో మీ ముందుంటాము. అంటిల్ దెన్ కీప్ స్మైలింగ్, టేక్ కేర్, బై బై.